성을 수치 주는 마음아 네가 너무 아파 네가 나타날 때마다 너무 아팠어 너를 볼 때마다 수치당한 나를 떠올려야 했거든 수치당한 나를 보기 싫어서 성을 수치 주는 마음이 너를 썼어 안 쓰려고 해도 너를 인정하려 해도 인정할 수가 없었어 너를 인정하면 성으로 수치당한 열등한 나를 봐야 되니까 그래서 널 미워하고 인정하지 않았지 인정하지 않은 대가로 엄청 고통받았어 내 여성 남성을 수치 주고 상대의 여성 남성을 수치 주면서 가해자로 살았어 날마다 수치 주고 수치 당하면서 아프게 살았단다 그러면서도 벗어날 수 없었어 내가 그렇게 하고 있다는 것조차 내가 인정하기 싫었거든 성을 수치 주는 마음아 이제 너를 인정해 줄 거야 성을 수치 주는 마음인 너를 인정하지 않으면 날마다 아프게 살아야 된다는 걸 알았으니까 너를 인정해서 성을 수치 주는 네가 사실은 사랑이라는 걸 알 때까지 받아들여 볼게 나한테 시간을 좀 줘 아직도 네가 아파 성으로 수치 당할 때 너무 아파 내 여성 남성을 수치 당할 때 너무 아프고 너무 아프니까 그 아픔을 인정하지 못하고 그 아픔을 두려워서 보지 못하니까 자꾸 나 자신과 남을 성으로 수치 주게 돼 그 성으로 수치 주는 마음이 네가 너무 아픈데 너를 내가 잘 운용하지 못해서 항상 놓치게 돼 성을 수치 주는 마음아 네가 사랑으로 느껴질 때까지 재미로 느껴지고 아프지 않을 때까지 너를 인정해 볼게 성을 수치 주는 마음아 수치가 살짝 부끄러운 사랑이 될 때까지 너와 친구 할 거야 내가 살짝 부끄럼 타는 예쁜 이성이 될 수 있도록 그때까지 내 옆에 잘 있어줘 조금만 덜 아프게 있어줘 네가 있어 내가 부끄러운 줄 아는 성에 대해서 조금은 조심하는 사람이 될 수 있어서 그것만으로도 위안이 된단다 성을 수치 주는 마음아 앞으로 잘 지내자 공연이 될 수